안녕하세요, 프레스입니다. 오늘은 바이크 체인 교체 방법을 알려드리겠습니다. 교체하기 전에 일단 마일리지를 확인하셔야 되는데, 마일리지 간단히 확인하시는 방법은 이렇게 교체 눈금을 봐서 교체하는 경우도 있지만, 보통 순정 제품이 아닌 경우엔 좀 이 규정대로 맞지가 않아서 일단 그냥 보편적으로 보는 방법은, 첫 번째, 이렇게 스프로키 쪽에서 체인을 뒤로 옮겼을 때 4mm 이상 옮겨지면은 체인이 확실히 늘어난 겁니다. 그리고 대기어 같은 경우엔 전체적으로 마모가 고르지 않거나 이상한 부분이 있거나, 아니면 이렇게 대기어가 날카롭게, 이거보다 더 날카롭게 되면은 꼭 교체하셔야 되고요. 체인 같은 경우에는 이렇게 유격 편차가 심한 경우 교체하셔야 되고요. 심하게 꺾여 있는 경우는 교체하셔야 됩니다. 자, 일단 교체 방법은 속이어 커버부터 풀어주십니다. 자, 이때 푸실 때 기어를 넣고 푸시면은 이게 여기에서 타격을 가하면서 미션에 무리가 조금이라도 갈 수 있기 때문에 엔단 상태에서 그땐 이 미션이 회전하니까 리어 브레이크를 꼭 잡은 상태에서 푸셔도 됩니다. 잠깐, 저는 리어 스탠드를 잠깐 제거하고 풀겠습니다. 푸실 때 간편하게 임팩을 쓰셔도 전혀 상관없습니다. 글라인더로 그냥 직접 자를 수도 있긴 하지만 위험하기 때문에 체인 툴을 사용하되, 이 중국 제품이나 체인 툴을 오래 사용하시려면 이쪽 체인핀 머리를 글라인더로 밀어주시는 게 좋습니다. 이 체인 툴의 커팅 기능을 이용해서 자르겠습니다. 사용하실 때 일단 기본적인 공구 사용 방법과 요령을 조금 숙지하시는 게 좋습니다. 이렇게 미실 때 꼭 한 번에 하시는 건 좋지 않습니다. 혹시 다른 자리에 들어갈 수도 있기 때문에 한번 확인해 보시고 다시 하시는 게 제일 안전합니다. 자, 체인을 끝까지 뺐습니다. 자, 이러면 뒤쪽으로 체인핀이 나와 있고 쉽게 체인이, 이렇게 되면 체인이 쉽게 제거됩니다. 소기어를 제거하고 이 소기어 내부에 간단히 청소해 주시는 게 좋습니다. 여기 안에 루브 같은 게 쌓여 있기 때문에 또 이렇게 남긴 상태에서 놔두시면 이게 또 오염이 쉽게 되기 때문에 어느 정도 제거해 주시고요. 이젠 엑셀 볼트 너트를 풀어 주시고요. 엑셀 볼트를 풀어서 뒷발기를 탈거합니다. 이렇게 바퀴에 대기어가 있는 상태에서 풀어주셔야지, 따로 빼서 푸시면 아주 힘듭니다. 푸실 땐 역시 임팩으로. 자, 와샤 같은 거나 구성품 꼭 확인해서 챙겨주시고요. 자, 요번에 사용할 거는 JT 스프로키 세트고요. 체인은 바이크 마스터 일본 건데 이게 좀 20만원, 세트가 한 18만원에서 20만원대 사이에 나오고요. 평이 나쁘지 않아서 이 제품 사용하겠습니다. 자, 동일하게 와샤를 조이실 때 매뉴얼대로, 규정 토크 값대로 조여주시는 게 가장 좋습니다. 타이어를 조립하기 전에 이 어저스트 볼트를 최대한 안쪽으로 밀어줍니다. 기존에 있던 체인이랑 사이즈가 같더라도 훨씬 짧아지기 때문에 요거는 최대한 안쪽으로 밀어주시는 게 작업하는데 용이합니다. 자, 이 타이어 낄 때는 가장 편한 방법이 캘리퍼를 꼈다 붙였다 하는 방법도 있지만, 저 같은 경우에는 최대한 높이를 맞추시는 게 좀 상당히 편합니다.
이제 교체할 소기어를 임시로 껴놓겠습니다. 소기어 볼트를 조일 때는 체인을 걸고 다시 조일 거라 일단 임시로만 걸어 놓으시고요. 체인 같은 경우에 사이즈에 따라 525, 530 이렇게 리터급이나 미들급에 많이 쓰는 체인이 있는데, 이 타입의 체인을 쓸 때는 꼭 링크 타입이 아닌 리벳 타입을 꼭 구매하셔야 됩니다. 행여나 빠질 수도 있기 때문에 리벳 타입이 훨씬 안전하기 때문에 꼭 리벳 타입 추천드리고요. 긴 체인 같은 경우에 미리 링크수에 맞춰서 자르시는 분이 있는데 그러시면 안 되고요. 꼭 장착 후 맞추셔야 됩니다. 행여나 좀 한 칸 더 자르면 문제가 되기 때문에 이렇게 장착하셔서 맞춰야 됩니다. 자, 이렇게 동봉되어 있는 브리스를 꼭 충분히 잘 발라 주십니다. 링크를 결합하겠습니다. 체인 툴을 이용해서 링크를 눌러 주시면 됩니다. 이 작업할 땐 한 번에 하시는 게 아니라 체인 작업할 때 꼭 여러 번에 작업하시는 걸 추천드립니다. 얼마나 눌러야 되냐? 간단합니다. 위에 링크 폭을 확인하고 그거에 맞춰서 똑같이 밀어 넣어주시면 됩니다. 거의 비슷한 사이즈가 나왔습니다. 이제 리백용 툴로 맞추고, 여기 현재 사이즈가 5.1mm인데 0.5mm 정도 늘린다고 생각하시면 됩니다. 이게 가장 하기 편한 방법이고요. 조금씩 하셔야 됩니다. 5.6이 나오면 되는데 지금 5.3. 툴이 있으면 좋긴 한데 툴이 없어서 이 리벳은 기존의 사이즈보다 0.5 정도 늘려주시면 되고요. 아니면은 바로 옆에 있는 핀이랑 확인해서 비슷한 사이즈가 나오면 됩니다. 리어 브레이크를 잡거나 아니면 바닥에 놓은 상태에서 이 소기어 볼트를 규정 토크로 조여주시면 됩니다.